正式放送，歡迎大家鬥陣來收聽。白蔥仔公主，白蔥仔公主，白蔥仔公主來囉！白蔥仔公主是全世界上紅的網唱，你若是猶毋捌聽過，按呢你就綴袂著時代囉。咱做工仔人工作室系重本製作，上趣味的囡仔故《白蔥仔公主》，這禮拜四暗時8點，佇咱做工仔人節目平台正式放送，歡迎大家鬥陣來收聽。白蔥仔公主，白蔥仔公主，白蔥仔公主來囉！白蔥仔公主是全世界上紅。